কেউ শিরিক করে, তাইলে তাইন দুজখি অইবা, তাইন বেহেস্ত যাইতা পারতা নায়। আর যারা হানিফ মুসলমান, এরা কিতা অইবা? এরা মুশরিক নায়, এরা কাফির নায়, এরা অইলো কি মুসলমান। আল্লাহ পাক রব্বুল আলামিনে বিষয়টা দিয়া জানাইয়া দিছেন। প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে যে ভিডিও দিরাম, আপনারা ঐতিহ্যবাহী হাউসা মাদ্রাসা, আপনারা জানইন সিলেট সদর উপজেলা মুগলগাঁও ইউনিয়নর হাউসা দক্ষিণ পাড়ে অবস্থিত হাউসা মাদ্রাসা। হাউসা মাদ্রাসার 90তম তাফসিরুল কোরআন মাহফিল আজকে ইতিমধ্যে চলের, আপনারা আওয়াজ হুনরা। এই তাফসিরুল কোরআন মাহফিলর একটা ভিডিও আমরা কিছু সময় আগে আপনারারে দিছি। এখন আমরা দেখাইরাম যে ওয়াজ মাহফিলো যে দোকানগুলা বয় এবং আনন্দরে আরো আনন্দিত করার লাগি বিভিন্ন ধরনের দোকান, বিভিন্ন ধরনের খাবার, বিভিন্ন ধরনের ফুড, অনেক বিষয়ের উপরে যে দোকানগুলা গ্রাম অঞ্চলো বয়, সেই গ্রাম অঞ্চল থাকি আমরা আজকের এই দৃশ্যটা আপনারার গেছে উপস্থাপন করি। আপনারা জানেন, সিলেটের ম্যাগাজিন টিভি থাকি আমরা কিন্তু এই ধরনের গ্রামীণ দৃশ্যগুলা বেশি আপনাদের কাছে উপস্থাপন করি, বিশেষ করে প্রবাসী ভাই বন্ধু যারা আছেন তারার লাগি। আমরা এক নজরে 5-7 মিনিটের একটা ভিডিও আপনারারে দিমু, আপনারা দেখবা আসলে ওয়াজ মাহফিলো কোন কোন ধরনের দোকান বয়। ও বা, বিকাশ আছে নি বা, বিকাশ? বিকাশ আছে নি? জি না, বিকাশ নাই, আমরা বিকাশ তাইলে বিকাশ লাগাইল কেন এখানে? এখানে বিকাশের বাক্স করি আমরা, আমরা ব্যবসা করি। আচ্ছা, আচ্ছা, বিকাশের বাক্স, মালিক কে? আদ্রুপ ভাই নি? জি না। তাইলে? সুনু ভাই আছে বর্তমানে, আমরারে দিয়া গেছেন গিয়া, আমরা তো দোকান বসে দিছি। গছিল নি? আচ্ছা, আচ্ছা। নেতা অকল ভিতরে বনো কিতা? আসসালামু আলাইকুম, ভালা আছইন নি? আসসালামু আলাইকুম। আপনারার ওয়াজ কিলা চলের? এগু কততম ওয়াজ মাহফিল? 90তম? আচ্ছা, আচ্ছা। এগু ওয়াজর সময় আপনারা ওয়াজো থাকতাইকা না কেনে, বুঝলাম না। ও, একটু শরীরে ঝাড়া মারতা করি আইছইন। কয়টা পর্যন্ত ওয়াজ অইবো? সারা রাইত। কুটুম উটুম আইছইন নি বাড়িত ওয়াজ উপলক্ষে? মেহমান অকল আইন নি? আচ্ছা, আচ্ছা, আচ্ছা। হউর বাড়িত তারা আইছইন নি? হউর বাড়ি নাই নি? আচ্ছা, আচ্ছা। ও, হউর বাড়ি আছইন যদি নদী, এরপরে নাই নি? আচ্ছা, আচ্ছা, ঠিক আছে, আমরা বুঝলাম অখন মুরব্বির গেছ থাকি যে হউর বাড়ি যতদিন আছইন, অতদিন হউর বাড়ি, এরপরে নাই। কিতা রে লিডার, ভালা আছো? ও তো আছি। আমরা আজকে থুড়া দেখাই আপনারার ওয়াজর দৃশ্যটা, গ্রামীণ দৃশ্যটা। আপনারা দেখরা এখানে খুব মজার মজার খাবার তৈরি অর, আর ওয়াজ আইলেও আসলে ও ধরনের খাবার তৈরি অয়। ও দেউক্কা, বহুত ধরনের। এই বেটা, অনো বা। ও দেউক্কা, আলু, হুরুবেলা ইতা বেশি খাইতাম, অখন তো আর ইতা খাওয়ার সুযোগ নাই। আমরা যখন স্কুলো পড়তাম তখন খাইতাম। ইতা কিতা কিতা তৈরি করছো? আলু তৈরি করছি, সিঙ্গারা করছি, ডাইল পুরি করছি, চানা করছি, পেঁয়াজি করছি। ইতা অনো করছো না বাড়ি থাকি আনছো করিয়া? সরাসরি করিয়া নি? ইগুলা ইগলা কই থাকি? এগুলো আমরা কারিগর কারিগর আনছো নি? তো প্রতি ওয়াজো করইন না, খালি অউ ওয়াজো করো? দোকান কুনানো? স্থানীয় দোকানের পয়েন্ট আছে। পয়েন্ট দোকানো আছে নি? আচ্ছা, আচ্ছা, তে তো ঠিক আছে। কারিগর সাব, তো চলের নি আপনার? তেলে ভালা যার তো? তেলর নু দাম বেশি হুনলাম। তে আর তেলে ভালা যাইবো কিলা, অখন তো তেলে খারাপ যার। হ্যাঁ? তেলে খারাপ যার না ভালা যার? তে নু পয়লা কইলা ভালা যার। নিজে আর কত গেয়া দিমু কও চাই? ইতা কিতা পিঠা নি? না ফুড়ি? ফুড়ি। ও। আপনারা দেখউক্কা, অনেক মজার মজার দোকান আছে ইতাত, এই যে পানর দোকান, চার দোকান। কিতা বা নুরুল আমিন? কিতা খবর? তুমি মাইক দিছো নি? তুমার দোকানর নাম কিতা? সুরবিতান। ঐতিহ্যবাহী সুরবিতানর মালিক নুরুল আমিন, আমার ছোট ভাই। বলাউরা বাজারো তার দোকান এবং বড় বড় প্রোগ্রামগুলা হে করে। আপনে ভালা আছইন তো? আপনে কিতা বেচরা? পান গুয়াতে নাইকল কিতার লাগি কেনে? নাইকল আছে, নাইকল খাওয়ার লাগি আর কি। ঠিক আছে, একটু মজা করবার লাগি না, খাইলে একটু। খাইলে আও, খাইতে পারি তো। শরীর কত ভালা আছে নি? একবারে পুরা সুস্থ। দেখি যে পান উন কুয়াই থাকি আনো ইতা? ইটা তো আও, 10 টাকা দে, ওটা। বাজার তো না আনলাম। ইটা কিতা সব ওয়াজো ওয়াজো বেচো নি না? না বা, আমরা তো আগে দোকান আছে। নিজে কুনানো? ওটা হইছে। হ্যাঁ জানি, ও দোকান লই আইছো। ইনো নিজস্ব ওয়াজ হিসাবে আইছো মনে কয়। হ্যাঁ? আচ্ছা, আচ্ছা। রিয়াজ বা, তেলে কিলা যার তোমার? খুব ভালা। দূর, তেলর দাম নু বাড়াইলো অখন। বাড়াইলে তো কিতা অইলো? তেলর দাম বাড়াইলো। বাড়ছে, হে বাড়াইছে, আমরাও বাড়াইলিছি। ভালা নায়? তেলে ভালা যার? আচ্ছা, তে তো ঠিক আছে। তেলে বুলে ভালা যার, ইয়াদ রাখো। যাই হোক, ঐতিহ্যবাহী পানর দোকান দেখাইলাম, সিলেটর পান সুপারি। এখানো দেখরা নি? ইটা কিতা বড়া নি? হ্যাঁ? ইটা কিতার বড়া? পিয়াজি, পিয়াজ দিছো নি না খালি আলু দি? মোটামুটি নি? পিয়াজর দাম বেশি না কিতা? ও দেউক্কা, one time cup দিয়া চলের ভাইস। আপনারা তো হকলখানো পাওয়া যায়, এই হলা মশাই রে। এরা কাস্টমার নি সব? তুমরা কাস্টমার নি? এই যে আমরা সিলেটর ঐতিহ্যবাহী পান, প্রবাসী ভাই বন্ধু অকল দেখিয়া খুব মজা পাইবা। ঐতিহ্যবাহী পান দেখউক্কা, কি রাঙ্গাইল ডিজাইন করা, ডেরি মারা। কয় টেকি পান আছে আপনার গেছে? 7 টেকা, 10 টেকা। 7 টেকা, 10 টেকা, 5 টেকি নাই? 5 টেকিও আছে। আছে নি? তে ই অত আইটেম কিতা? কতটা আইটেম আছে পানর? আইটেম আছে 42টা। 20 কোনটা, 20? হ্যাঁ? 20 কোনটা, 20? 20। 20 কোনটা? 20 কোনটা নাই। ইটা সবও খাওয়ার জিনিস, 20। কেনে 20? ইটা কড়া নায় নি? কড়া। ইগু তো 20। ইগু কিতা? ওই যে কড়া। তাওগু তো 20। 20 নাই কোনটা? না, না, সবটিন 20। জানি বুনি বিষ খাওয়াইরা মানষরে। আচ্ছা, খাবাও সিলেটর, ইটা খাইলাই। খাও, খাও। সুনামধন্য পান, সুপারি। ইটা তো দারুণ বিষ। ইটা একসময় তুরা তুরা অইয়া ভিতরে গিয়া পাত্থর অইবো, পাত্থর অইয়া বিভিন্ন রোগ অইবো। ওই, ওই, দই ইটা। আমরা জানি বুনিও বিষ খাইরাম, অসুবিধার কুনু কারণ নাই। সিগারেটর কাভারো দেখউক্কা দেওয়া কিতা আছে, এরপরেও আমরা সিগারেট খাই। জানা নি? এর লাগি পানো বিষ আছে, এরপরে আমরা পান খাই। তবে আমরার ই ভাইসাব, ও ভাইসাব, আপনারা তো হকলখানো মিলে। জি অয়। ওয়াজো গানো হকল ভাই। সব ভাই। বাড়ি কুন জাগাত? বাড়ি তো লামাকাজি। লামাকাজি, ঐতিহ্যবাহী লামাকাজি। লামাকাজি। আচ্ছা, চলউক। ইনশাআল্লাহ, আজকে আস্তা রাইত আছো না, একটা পর্যন্ত? একটা। ইগু কিতা, ইগু কিতা, ইগু কিতা? ইটা মধু। ও, পানর মাঝে মধু দেও নি? মধু দেওয়া লাগে। কিতার লাগি? মিষ্টি লাগতো। ইগু 10 টেকি পানো নি? 5 টেকি, 10 টেকি পানো। সবটিন তো মধু। আচ্ছা, যাই হোক, আমরা দেখলাম টেকা দি যে আমরা বিষ কিনিয়া খাই, না কিতা রে? জি অয়। ওগো, আর ওয়ান টাইম চার গ্লাস আছে। খাইছো নি বিষ একত কাপ? অয়? না, এগু বিষ না, এগু তো চা। এগু লাল চা খাইবায়, ভালা অইবো স্বাস্থ্যর লাগি। অয়। যাই হোক, আমরা পান তো না খাইয়া বাঁচা যাইতো নায়, যারা পান খাইন। আর সিলেট তো ঐতিহ্যবাহী পান সুপারির দেশ, পান তো খাইবাউ। আমরা বিষ কই আর দুষ কই, কুনু অসুবিধা নাই। ও বেটা, ও বেটা, ও ভাই, ওরে বাবা, বাবা। তুমার মা আইছইন নি? কই বলো নি বেটা? ইয়া আল্লাহ রে পুত, আমি জানি না রে পুত। তুমি ভালা আছো? আমার বইনাইন্তর লাগি কিনছো নি কুনতা? কিতা কিতা কিনছো রে পুত? ও, অত কম পয়সা, দূর বেটা, তে তুমার ইতা দেখানি লস অইছে আমার। তুমি কুনতা খাওয়াইয়া যাইও। ইগু কিতা বিলাই লেঙ্গুর নি, বিলাই লেঙ্গুর? কিতা ইগুর নাম? গজা, ইগু আগে বিলাই লেম্বুর কইতা। ও, চলের না নি? যাই হোক, ফুচকার দোকানও আছে। ইতা কুনান থাকি লইয়া আইলা বা? সিলেট থাকি নি? ফুচকা। ও দেউক্কা, পানর ব্যবসা চলের ভালাউ। দেখরা নি? ও বা, ইতা কিতা বা? অত সুন্দর লাগে কিতা, বুঝলাম না। ইতা কয় টেকা করি পান? হ্যাঁ? সব 5 টেকা নি? অত মাল সামান দিয়া 5 টেকা নি বা? ইতা কিতা কিতা পাউডার? সব নাইকল বলতে, কালার দেওয়া যায়, ইতা সব নাইকল নি? লাইভ নি রে ভাই? ও, এই যে বাকর দেখি। লিংক কিতা? এগু সিলেটের magazine YouTube channel. YouTube channel. অয়। অয়। যাই হোক, আমরা দেখাইরাম আপনারারে যে আসলে মেলার মাঠো বা ওয়াজর মাঠো কি পরিমাণ দোকান অয় আর কি পরিমাণ বাচ্চা কাচ্চা, বাচ্চারা তারা আয় এবং এখানো আইয়া কিনে। আপনারা দেখরা চশমা, চেইন টেইন অনেক কিছু, অনেক আনন্দ কররা এই এলাকার বাচ্চারা। যেমন বাৎসরিক একটা উরুস ওয়াজ অয়। কিতা বা ভাতিজা, ভালা আছো নি? অয়। বাৎসরিক একটা ওয়াজ অয়, ওয়াজর সময় বাচ্চারাও কিন্তু প্রস্তুতি নেয়, তারা ওয়াজর সময় তারা কেনাকাটা করবো, টেকা জমাইবো, তারা জমাইয়াও আছইন এবং রাখছইন। আশা করি আপনারার গেছে ভালা লাগে। গ্রামর এই দৃশ্যটা আপনারা উপভোগ করউক্কা। ও ভাই, ইতা কিতা রে বাবু? ইতা কিতা? Good morning, Suman আহমেদ লেখছইন, মুন্না আহমেদ লেখছইন, আপনি কমেন্ট পড়েন না কেন? হ্যাঁ, পড়তেছি। সুমন আহমেদ, sunrise, sun, wedding video, bye live, thank you. কোন জাগা থাকি আইছো বা? গোবিন্দপুর? রহিমপুর। বাড়ি কোন জাগাত? রহিমপুর নি? ও, এরকম আছে দোকানে দেও না কিনা? আচ্ছা, আচ্ছা। অনেক সুন্দর সুন্দর বাচ্চাইন্তর খেলনা সহ দেখউক্কা। ইতা দেখলেউ আপনারা হয়তো প্রবাসো যারা আছইন তারা ছোটবেলার দৃশ্য মনো অইযিবো। আমরা ইটা বিশ্বাস কররাম। ছোটবেলার দৃশ্যর কথা আপনারার মনো আছে নি? আমরারও কিন্তু মনো আছে। আর আপনারা প্রবাসো গিয়া তো ভুলি গেছইন, আমরা ম্যাগাজিন টিভি থাকি আপনারারে কিন্তু মনো করি দিরাম। ইটা কিতা? চানাচুর কিওর? এগু চটপটি না কিতা নু? না। হ্যাঁ। এগু কিতা বে? রসমালাই। রসমালাই। জি। ইটা কিন্তু ওয়াজ ছাড়া পাওয়া যায় না তেমন একটা। আপনারা দেখউক্কা, রসমালাই, হগুর ভিতরে দেওয়া অয়। ও কটার ভিতরে দিয়া। এগু কত একটা? জিগাইলাউক্কা খাইলে টানে। কত এটা? এটা 5 টাকা। 5 টাকা নি এটা? জি। আপনারা দেখউক্কা যে রসমালাই, 5 টাকা। ইটা কিন্তু আগে পাওয়া যাইতো বেশি বেশি, আগে ওয়াজ দেখা যাইতো। এখন আমরা বহুত দিন পরে ওয়াজো দেখলাম। তুমার বাড়ি কই বা? হ্যাঁ? বাড়ি কই? আমার বাড়ি বড়িকান্দি। এ কোন জাগা থাকি ইতা আনো? তা, নপার থাকি। কোন আনো? Poppy, poppy. Poppy rasmalai নি? আচ্ছা, আচ্ছা। কিতা বা, ভালা আছো নি? অয়। ভালা আছো তুমি? চলের নি ব্যবসা বাণিজ্য? মোটামুটি কটা পর্যন্ত থাকবা এতে? সারা রাইত তো ওয়াজ নায়, না ওয়াজ সারা রাইত? ও, সকালে যাইবায়। আউশার ওয়াজো আর আইছলায় না পয়লা? আর আইছলায় নি? গত বছর আইছলায়? প্রতি বছর আও না নি? আচ্ছা। ইতা কিনছো নি কুনতা? কিনছো না নি? কিতা কিনছো? হ্যাঁ? এগু লাইভ চলের, লাইভ। হয়। যাই হোক, প্রিয় দর্শক, আপনারার গেছে অবশ্যই এই ভিডিওটা ভালা লাগের, আমরা বিশ্বাস করি ভালা লাগার কথা, ভালা লাগবো। এই যে আগর একটা দৃশ্য আপনারা দেখউক্কা, এগু অইলো গি, ইটা কিতা কয়, রসমালাই নি? ইটা কিনি আনইন না নিজে বানাও? বানাইন নি? এটা কিন্তু আগে খুব বেশি বেশি পাওয়া যাইতো ওয়াজো, এখন কিন্তু পাওয়া যায় না, এখন খুবই কম পাওয়া যায়। ইটা কত করি ব্যাগ? আর পিস 5 টাকা। ও দেখউক্কা বড়া। অনেক বাচ্চারা অনেক দূর দূরান্ত থাকি আইছইন, বা ই এলাকাত মেহমান অকল। চাচা, কুনান থাকি আইছো? গোবিন্দগঞ্জ থাকি। ইটা কিতা খালি বাচ্চাইন্তর খেলনা নি? আচ্ছা, আচ্ছা। ওয়াজ মানেও আনন্দ, ওয়াজ মানেও ফুর্তি এবং ওয়াজ মানে অইলো গি আল্লাহর জিকির আজকার করার সাথে সাথে বাচ্চাইন্তে আনন্দ করে এই দোকান দেখান থাকি। বাচ্চাইন্তে উৎসাহিত অইন এই দোকান দেখিয়া। আপনারা দেখরা। আপনারা দেখরা ও মাদ্রাসা দেখা যার, মাদ্রাসাত ওয়াজ অর। হাউসা মাদ্রাসা। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা আপনারার চেষ্টা করলাম একটা ভিডিও দেওয়ার লাগি। আমরা একদম গ্রাম থাকি সিলেট সদর উপজেলা মুগলগাঁও ইউনিয়নর হাউসা মাদ্রাসার ওয়াজ মাহফিল উপলক্ষে যে দোকানগুলা বন্দর মাঝখানো বইছে, ও দোকানগুলো আপনারারে দেখাইলাম। আশা করি আপনারা ভালা লাগছে, ভালা লাগাটাউ আমরার গেছে সার্থকতা। কমেন্ট করছইন অনেকেউ, তার মধ্যে নাইম, হয় ভাই, মনো আছে। হ্যাঁ, আপনারা প্রবাসী যারা আছইন, তারার এই দৃশ্যটা দেখলে ছোটবেলার কথা মনো অইবো। আর আমরা একমাত্র টিভি হচ্ছে ম্যাগাজিন টিভি, যেগুলা আমরা গ্রাম অঞ্চল থাকি লাগাইয়া শহর প্রান্তিক সব ধরনর ভিডিও দিয়া থাকি। আশা করি আমরার চ্যানেল সাবস্ক্রাইব করবা, আমরার লগে থাকবা, সাথে আছি আমি আমির হোসেন সাগর। আবারও কথা অইবো, দেখা অইবো। আল্লাহ হাফেজ। এইভাবে যদি কোনো